ป้าเดือนสิมาขัดพื้นเพิ่นเนาะค่ะเนาะ ป้าเดือนปวดหลังมาหลายมื้อหลาย ป้าเดือนบ่ได้ขัดพื้น เบิ่งพื้นเขียวปื้อๆ อยู่พุ้น ป้าเดือนสิขัดพื้นเด้อค่ะเด้อ มาเบิ่งป้าเดือนขัดพื้น ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ ป้าเดือนสิเอาตั้งไว้นี่ ป้าเดือนสิขัดพื้นให้เบิ่งเด้อพี่น้องเอ้ย ขัดพื้น ขัดพื้นให้เบิ่ง พี่น้องเอ้ย เมื่อยหลาย เฒ่ามาแล้ว มาเฮ็ดจั่งซี้ เมื่อยแฮง พี่น้อง บ่แล้วดอก ป้าเดือนสิเซาซะก่อน เอาเทื่อละล็อกซะก่อนเนาะ บ่ไหวป้าเดือน เมื่อยแฮง เทิงปวดหลัง เทิงปวดแข้ว เอาส่ำนี้ก่อน เมื่อย ได้มื้อละล็อกก็เอาละ แต่ก่อนนี่ป้าเดือนบ่ปวดหลังหลายปานนี้ ก็ได้มื้อละ ขัดเทื่อเดียวก็แล้วอยู่ มื้อนี้บ่แล้วดอก ได้ล็อกเดียวก็เอา โอ้ย เมื่อยแฮง มันเขียวคัก ช่วงป้าเดือนปวดหลังบ่ค่อยมีแฮง ป้าเดือนก็เลย มันก็เลยเขียวไวเนาะ เทิงเพิ่นบ่ได้ซื้ออันนั้นมาให้ อันนี้พอดีกับหมู่ป้าเดือนซื้อมาให้ ป้าเดือนก็เลยเอาหว่าน ได้ล็อกหนึ่ง ล็อกที่สองก็พอกุลูดกะลาดนี่ล่ะ ส่ำนี้ก็เอาเนาะพี่น้องเนาะ เซาแล้ว เท่านี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดซุคน อยู่ดีสำบาย เบิ่งเหี่ยย่อยปอกๆอยู่พุ้น เหี่ยย่อยคัก ขอบคุณทุกไลค์ทุกแชร์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ ป้าเดือนเมื่อยแฮง ขัดส่ำนี้ก็เอาล่ะ มื้ออื่นจั่งค่อยสิขัดต่ออีก มื้ออื่นเฮ็ดถูเฮือนถูซานแล้วจั่งค่อยสิขัดต่ออีกเนาะค่ะเนาะ ดอกไม้ป้าเดือนกำลังสิเป็นดอก งามๆ ขอบคุณทุกไลค์ทุกแชร์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณทุกกำลังแรงใจ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็มีส่ำนี้ล่ะ ป้าเดือนเมื่อยแฮง ถอดแมสให้เห็น เซาแล้วพี่น้องเอ้ย สิได้ไปพ่นยาก่อน เบิ่งเหี่ย เหี่ยออกเบิดแล้วพุ้นน่ะ เหี่ยเมื่อยแฮง มันเขียวเนาะค่ะเนาะ เบิ่งมันเขียว พื้นมันเขียว ป้าเดือนให้เบิ่งพื้นเขียว อีกจักหน่อยป้าเดือนจั่งค่อยสิขัดใหม่อีก มื้ออื่นก็เกลี้ยงดอก มื้ออื่นก็แล้ว มื้ออื่นป้าเดือนก็สิหว่านนั่น โซดาไฟไปอีก เอาโซดาไฟหว่านเอาแฟบลงไปเนาะ ก็เกลี้ยงดอก เทิงอันนั้นเหี่ยนนำ ป้าเดือนเลยเมื่อยแฮง เพิ่นว่าทันซื้อใหม่ให้ป้าเดือนแนวขัดพื้นมันเหี่ยน มันขัดบ่ไปบ่มา เมื่อย ตอนนี้ก่อนเด้อพี่น้องเอ้ย ขอบคุณหลายๆ มากดไลค์กดแชร์กดติดตามป้าเดือน ขอบคุณเทิงเพื่อนใหม่เพื่อนเก่า เพื่อนใหม่มาก็ช้าๆ ได้พาเล่มงามให้เบิ่งดอกไม้นำกัน ก่อนสิจบคลิปเนาะค่ะเนาะ เมื่อยหลายเบิ่ง ขนาดพ่นยาแล้วจั่งค่อยมาขัดพื้นเด้ ว่าซั่น ปากเขียวปานพระอินทร์น่ะบัดนี้ หันใจเริ่มดังบีดๆแล้ว ป้าเดือนสิไปเป่ายาก่อนบัดนี้ ตอนนี้ก่อนเด้อค่ะเด้อพี่น้องเอ้ย ไว้ติดตามคลิปหน้า คลิปนี้ก็มีส่ำนี้ล่ะ มาขัดพื้นให้เบิ่ง สวัสดีค่ะ